만성 폐쇄성 폐질환, COPD, 천식, 만성기관지염, 폐기종. 만성 폐쇄성 폐질환, COPD의 범주에 만성기관지염, 폐기종, 천식이 분류되는 오류를 수정하여야 만성기관지염, 폐기종, 천식은 근원적으로 치료될 수 있습니다. 만성 폐쇄성 폐질환, COPD는 기침, 가래, 호흡곤란 등을 중증성으로 하면서 숨을 내쉴 때 공기 흐름이 제한되는 만성 호흡기 질환입니다. 따라서 천명, 호흡곤란의 천식도 처음에는 만성 폐쇄성 폐진에 포함되었다가 숨을 내쉴 때의 공기 흐름 제한이라는 정의에 부합되지 않았기에 만성 폐쇄성 폐질환에서 배제되었습니다. 그렇게 남겨진 만성기관지염과 폐기종은 기침, 가래, 호흡곤란의 날숨 기류 제한이라는 공통점을 지니고 있기에 만성 폐쇄성 폐질환 COPD로 묶여져 있습니다. 만성기관지염은 기관지에 만성염증이 생겨 점액과 가래가 과도하게 분비되는 질환으로 기침과 가래가 2년 연속으로 매년 3개월 이상 지속되는 경우에 해당한다고 알려져 있습니다. 폐기종은 공기주머니 폐포가 파괴되어 과도하게 늘어나고 탄력을 잃는 질환으로 들이마신 숨을 밖으로 내뱉는 힘이 부족해져 호흡곤란을 겪는다고 알려져 있습니다. 그러나 만성기관지염과 폐기종은 다른 질환이기에 따로 분리되어져야 합니다. 물론 치료율이 낮은 기존 의료의 입장에서는 만성기관지염과 폐기종을 구분하여 다른 처치를 할 수 없기에 동일한 범주인 만성폐쇄성 폐질환으로 묶어서 허비기관지 확장제 등을 처방할 수밖에 없습니다. 그렇게 만성폐쇄성 폐질환은 손상된 폐기능은 회복될 수 없기에 비가역성을 지니기에 한번 발생하면 치료될 수 없기에 조기 발견하여 관리해야 한다는 미명하에 난치성 불치성 질환으로 분류되어 있습니다. 그러나 만성기관지염의 기전과 폐기종의 기전이 다르기에 각각의 기전에 따른 치료를 하면 근원적으로 치료될 수 있습니다. 만성기관지염은 만성기관지염 시소탕으로 기침, 가래, 호흡곤란이 좋아질 수 있습니다. 폐기종은 폐기종 시소탕으로 기침, 가래, 호흡곤란이 좋아지실 수 있습니다. 한의학은 과학입니다. 한의학은 철학입니다. 건강은 균형입니다. 동양 한의원은 균형입니다.